생의 마지막 날에 누군가 물어볼지도 모릅니다. 몇 사람이나 뜨겁게 사랑하였느냐? 몇 사람이나 눈물로 용서하였느냐? 몇 사람이나 미소로 용기를 주었느냐? 생의 마지막 날에 누군가에게 대답해야 할지도 모릅니다. 시간을 낭비하지 않았습니다. 사람을 가장 먼저 생각했습니다. 세상을 아름답게 만들려 노력했습니다. 생의 마지막 날에 아무도 묻지 않을지 모릅니다. 그렇더라도 오직 한 사람, 당신 자신에게는 대답해야만 할 것입니다. 나는 한 번 보낸 삶을 정녕 온 힘을 다해 살아노라고. 안녕하셨습니까? 모두의 아저씨 책 읽는 자작입니다. 사랑하는 나무님들, 가을이 왔습니다. 아침 저녁으로 성큼 고개를 내밀고 아주 어깨까지 툭 치면서 인사를 건넵니다. 잘 지냈어? 나 보고 싶었지? 막 이러면서요. 반가우면서도 워낙에 제가 가을이라는 계절을 좀 심하게 타는 사람이라 살짝 걱정도 하고 있습니다. 책 많이 읽으면서 여러분들이랑 재미난 이야기 하면서 그렇게 또 한 계절 잘 보내야겠다 마음 먹습니다. 가을에는 시를 읽어야 해요. 어느 때보다 가을만큼 시가 잘 어울리는 계절은 없을 겁니다. 문학적인 수사보다는 일상의 언어로 삶의 정서를 노래하는 양광모 시인의 글, 오늘 들려드릴 겁니다. 푸르른 날엔 푸르게 살고 흐린 날엔 힘껏 살자고 말하는 시인. 여러 권의 시집 가운데에서 시인이 가장 좋아하는 시만 모아서 대표 시선집이 꾸며졌던 것인데요. 오늘 소개할 시집의 제목은 사람이 그리워야 사람이다 입니다. 부탁드리고 싶은 게 있습니다. 대부분의 분들은 영상 속에서 제가 함께 올리는 글자는 잘 안 보는 걸로 알고 있어요. 괜찮아요. 일반적일 때에는 안 보셔도 돼요. 그런데 시는 좀 달라요. 이번 영상은 짧으니까 글자를 함께 보면서 들어봐 주셨으면 좋겠어요. 물론 그 이후부터 혹시 다시 듣기를 할 때에는 안 보셔도 됩니다. 아주 저의 개인적인 시의 감상법인데요. 시는 글자로 그려진 그림이라고 생각하기 때문입니다. 그림을 듣기만 할 수는 없으니까요. 그쵸? 자, 오늘도 끝까지 함께 해주십시오. 멈추지 마라. 비가 와도 가야 할 곳이 있는 새는 하늘을 날고, 눈이 쌓여도 가야 할 곳이 있는 사슴은 산을 오른다. 길이 멀어도 가야 할 곳이 있는 달팽이는 걸음을 멈추지 않고, 길이 막혀도 가야 할 곳이 있는 연어는 물결을 거슬러 오른다. 인생이란 작은 배, 그대 가야 할 곳이 있다면 태풍 불어도 거친 바다로 나아가라. 누군가 물어볼지도 모릅니다. 생의 마지막 날에 누군가 물어볼지도 모릅니다.
몇 사람이나 뜨겁게 사랑하였느냐? 몇 사람이나 눈물로 용서하였느냐? 몇 사람이나 미소로 용기를 주었느냐? 생의 마지막 날에 누군가에게 대답해야 할지도 모릅니다. 시간을 낭비하지 않았습니다. 사람을 가장 먼저 생각했습니다. 세상을 아름답게 만들려 노력했습니다. 생의 마지막 날에 아무도 묻지 않을지 모릅니다. 그렇더라도 오직 한 사람, 당신 자신에게는 대답해야만 할 것입니다. 나는 한 번뿐인 삶을 정녕 온 힘을 다해 살아노라고. 괜찮다세요. 새우깡 하나 차지하겠다고 대부도 방앗머리 선착장에서 자월도까지 쫓아 날아오던 갈매기 한 마리와 눈이 마주쳤는데 어쩐지 못 볼 것을 본 듯한 마음에 먼저 눈길을 피하고 말았다. 필경 저 새도 땅에 내려앉는 것이 부끄러워 발목이 붉어졌을 것이다. 밤이면 자줏빛 달을 부리 위에 물고 파랑 같은 울음을 울겠다마는 괜찮다세요. 하늘을 날기 위해서는 먼저 물 위에 떠 있는 법을 배워야 한다. 가을날의 묵상. 뉘우침으로 얼굴 붉어진 단풍잎처럼, 뉘우침으로 목까지 빨개진 저녁 노을처럼 가을은 조금 부끄럽게 살리리다. 지나간 봄날은 꽃보다 아름다웠고 지나간 여름날은 태양보다 더 뜨거웠으리. 그럼에도 뉘우칠 허물 하나 없이 살아온 삶이란 또 얼마나 부끄러운 죄인가. 믿으며 가을은 허물 한입 한입 모두 벗어버리고 기쁜 듯 부끄럽게 살리리다. 이윽고 다가올 순백의 계절, 알몸으로도 거리낌 없이 부끄러운 듯 기쁘게 맞을 일이다. 내가 사랑하는 여자. 가을 공원에 앉아 단풍을 스카프처럼 배경으로 두른 채 해질 무렵까지 시를 읽는 여자. 그 손끝에서 시가 묻어나는 여자. 그 시가 가슴에 낙엽으로 떨어져 밤새 바스락거리는 여자. 그런 날 새벽이면 스스로 시가 되어 모로 눕는 여자. 매일 아침 시인으로 다시 태어나는 여자. 딱 한 번만 그 여자의 시가 되어 함께 바스락거리며 살아보았으면. 사람이 그리워야 사람이다. 기온이 영하로 떨어지니 따뜻한 것이 그립다. 따뜻한 커피, 따뜻한 창가, 따뜻한 국물, 따뜻한 사람이 그립다. 내가 이 세상에 태어나 조금이라도 잘하는 것이 있다면 그리워하는 일일 게다. 어려서는 어른이 그립고 나이 드니 젊은 날이 그립다. 여름이면 흰 눈이 그립고 겨울이면 푸른 바다가 그립다. 헤어지면 만나고 싶어 그립고 만나면 혼자 있고 싶어 그립다. 돈도 그립고 사랑도 그립고 어머니도 그립고 아들도 그립고 네가 그립고 또 내가 그립다.
살아오면서 많은 사람을 만나고 헤어졌다. 어떤 사람은 따뜻했고 어떤 사람은 차가웠다. 어떤 사람은 만나기 싫었고 어떤 사람은 헤어지기 싫었다. 어떤 사람은 그리웠고 어떤 사람은 생각하기도 싫었다. 누군가에게 그리운 사람이 되자 사람이 그리워야 사람이다. 사람이 그리워해야 사람이다. 결국엔 만날 사람. 내 가슴에 한 번은 만날 사람 있어요. 내 가슴에 결국엔 만날 사람 있어요. 그를 만나 영원보다 길게, 태양보다 뜨겁게, 운명보다 더 운명적으로 사랑 나눠야 할 사람 있어요. 만약 그가 끝끝내 만나지 못할 사람이라 해도 내 가슴에 결국엔 만나야 할 사람이 있어요. 겨울이 길다고 어찌 봄이 오지 않을 것이라 믿을 수 있겠어요. 내 가슴에 한 번은 꼭 만나야 할 사람이 있어요. 그대가 돌아오는 저녁. 노을이 대지의 심장에 붉은 용암을 쏟아붓는 시간과 밤이 별의 목에 흰 진주를 걸어주는 시간 사이에 그대가 돌아오는 저녁이 있다. 어둠의 새를 타고 날아와 그대는 나의 발가에 1000개의 촛불을 켠다. 어디선가 장미꽃 향기가 퍼져오고 어디선가 포도주를 따르는 소리가 들려오고 어디선가 젊은 바다가 무인도에 닻을 내리면 약속이었다는 듯이 흩어졌다 밀려오는 안개처럼 그대가 돌아오는 저녁이 있다. 약속이었다는 듯이 흩어졌다 밀려가는 안개처럼 그대에게 다시 돌아가는 저녁이 있다. 장미꽃을 건네는 법. 죽을 만큼 사랑하는 사람에게 바치는 장미꽃이라 해도 가시를 모두 떼어내고 꽃만 건네줄 수는 없다는 것쯤. 그러므로 사랑하는 사람에게 장미꽃을 건넬 때에는 가시에 찔리지 않도록 잘 감싸서 주어야 한다는 것쯤. 영원한 사랑을 맹세하며 바치는 장미꽃이라 해도 언젠가는 그 꽃과 향기, 시들기 마련이라는 것쯤. 그러므로 사랑하는 사람에게 장미꽃을 건넬 때에는 그 꽃과 향기 사라지기 전에 흠뻑 사랑에 취해야 한다는 것쯤. 불처럼 사랑하는 사람에게 바치는 장미꽃이라 해도 붉은 장미와 흰 장미를 반쯤 섞어야 한다는 것쯤. 그러므로 그 사랑, 뜨거운 열정만이 아니라 순백의 순결로도 함께 불타오르기를 소망해야 한다는 것쯤. 사랑하는 사람에게 장미꽃을 건네 받을 때는 오직 한 가지. 그 뺨, 장미꽃보다 붉어져야 한다는 것쯤. 농암정. 내 사랑이 떠나갔듯이 내 슬픔도 곧 떠나갈 것이다. 그러면 나는 사랑도 없고 슬픔도 없는 그 무언가가 되어 여기로 돌아오리. 돌아와 사랑도 없고 슬픔도 없는 삶을 살며 그 누구인가
한때는 사랑도 있고 슬픔도 있던 한 사내를 이따금 회상하며 살리. 슬픔이 아직 사랑을 따라 떠나가지 않을 때 농암정으로 가라. 세상에서 가장 높은 곳. 사랑도 슬픔도 한 사내도 이미 없는 곳. 이 시집의 낭독은 여기까지입니다. 사실 시가 별로 인기 없는 장르이기는 하지만 그래도 자작나무 채널에서는 자주 소개해야겠다 하는 생각을 했습니다. 정말 좋았습니다. 어떤 나무님 한 분이 말씀을 해주셨는데, 자장님, 책 읽을 때 감정을 너무 싣지 말고 담담히 읽어주세요. 그렇게 읽지 않으면 집중이 안 돼요, 집중이 라고 말씀을 해주셨는데, 뭐든 넘치는 게 부족한 것만 못하다 했는데, 전 이번에도 실패한 것 같아요. 다음에는 조금 더 잘해보겠습니다. 저의 가장 최고의 장점이 뭔지 아세요? 자랑하고 싶어. 저는 제가 뭘 잘 못하는지 알아요. 또 저는 제가 뭘 잘 모르는지도 아는 것 같아요. 이 말은 나는 나의 부족함을 알기 때문에 그것을 채우기 위해 노력할 거라는 의미와 상통합니다. 그래서 저는 저의 이 지혜가 아주 고맙고 다행이라고 생각하고 때때로 아주 자랑스럽기도 합니다. 오늘의 자랑질은 여기까지. 다음 자랑질은 다음 편에서 기대해 주십시오. 고맙습니다. 냉큼 또 다시 달려오겠습니다.